이 와중에 또 불이 나가지고 저 헬기가 또 막 물을 갖다 붓고 있네요. 헬기가 저 멀리 하얀 게 보이죠. 홀라당 다 탔는데 거기서 또 불이 날 때가 있었는데 저 시커멓잖아요. 전부 저 다 불이 썰고 지나갔거든요. 그 밑에 약간 누런 것도 이 소나무 밑으로 불이 다 지나가 가지고 다 죽은 거예요. 이게 불이 다 지나가는 자리입니다. 그 와중에 또 덜 탔는데 안 지나갔는데 불이 또 붙었고, 불만 보면 요새 노이로제를 위했어요.